ভাই। এরে, এরে, খাড়া, খাড়া, খাড়া। ভাই, ভাই। কামাল রে, এই, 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 ও দিদার ভাই, দিদার ভাই, দিদার ভাই। ও ভাই গো, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই। এ, এ, কিতা অইছে, কিতা অইছে, ইনো কিতা অইছে? ভাই, তুমি মারছো না, আমার টেকা দাও, আমার টেকা দাও। বুঝি রে বাবা। এ ভাই, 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 কামাল, কামাল, তুই ভাই। বক্কর ভাই, বক্কর ভাই, বক্কর ভাই, আমার টেকা আগে বার করো, বাদে মাতমু। আচ্ছা, বুঝছি, টেকার সমস্যা অইলে আমি কেনে দেখিয়া দিরাম, কিতা অইছে রে? ও বক্কর ভাই, কিতা অইছে রে বাবা? ইখান তো আমি কিচ্ছু বুঝরাম না। আখতা ধরি রে বাবা, দিদার ভাই আমার উপরে আক্রমণ শুরু করিচ্ছে। ও হুনো, বেইমানর মাত হুনো বক্কর ভাই। এরে মিছা মাত মাতিস না কইলাম, ও বুঝছস নি? আছাগুরা মাত মাতিলা কইলাম, আর না বেইমানি বার করিলিমু, অমনে ফিটিলিমু, বক্কর ভাই মানতাম নায়। টেকা পাইতাম 2000, আইজ 2 বছর বাদ, টেকা দে না খালি তারিখ করে। আইজ জানে মারিলিমু কইলাম, বক্কর ভাই হরি যাও, আমার টেকা লইতে অইবো আজকে, আমার টেকা দিতে অইবো। হাছানি, এই কামাল, তুই তার টেকা দেস না কেনে রে? ও বা বক্কর ভাই, ঠিক আছে রে বা বক্কর ভাই, আমি টেকা নিছলাম দিদার ভাই গেছ থাকি, আমি একটু সমস্যাত পড়ি গেছি, দিতাম পারলাম না। তে বালা কথা, টেকা দিতাম পারছি না বা, এর লাগি নাকি আমার রাস্তাঘাটে মারতা নি তাইন? মারতাম না, তুমার সালাম করমু, তুমার চুমা খাইমু, তুমার কুলো লইয়া ফিডার খাওয়াইমু। আইজ 2টা বছর বা বক্কর ভাই, তুমি কও চাই, 365 দিনে একটা বছর। আইজ না কাইল কত তারিখ যে করছে, আচ্ছা, 2000 গু টেকা, হে যুদি আমার 100 টেকা করি দেয়, তে তো আমার গেছে লাগের 1 মাসর ভিতরে দিলাইলো নে। কিন্তু অউ দেখো, 2টা বছর 2000 গু টেকা হে দিতো পারে না, কত বড় সেচ্চর, এবলা তুমি অনো বুঝিলাও। টেকা দের না বেটা, বালা আস্তা ফিরা আলাখান মাতাইয়া, সম্মান দিয়া মাতাইয়া, মারতাম না তে তোরে সালাম করতাম নি রে। এই, এ তো হাছা কথা কইছে। টেকা দিরে না বেটা, এরবার লাম্বা লাম্বা মাতস। টেকা নিছস যখন, তে তো টেকা দিলাইলে লেনদেনও শেষ অই যায়, হে বেটায়ও দৌড়ায় না, ঝামেলা অয় না। আজকে অয়টা বছর থাকি তুই দৌড়িরে আর ইয়ে কররে, টেকা দিরে না, টেকা দেবার নাম নাই। কেনে দেস না রে? ঠিক আছে, টেকা দিরাম না, এর লাগি তাইন আমারে দৌড়াইতা নি? দৌড়াইয়া যুদি মারিয়া যুদি টেকা উদ্ধার করা যায়, তে ঠিক আছে। নেওগি মারি আমার টেকা, নেওগি, নেওগি। কিতা কইলে? তোরে মাইরা উসল করতাম, তে তোরে আমি এ, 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 ও, ও, না, দেখি। এ, মার, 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 মার। দেখি, ফরো, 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 না, এ, এ, বক্কর ভাই, ফরো। আমার টেকা উসল করিলিমু, মাইরা উসল করিলিমু। না, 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 না। বাপ রে বাপ, বাপ রে বাপ, বাপ রে বাপ। আচ্ছা, একটা কাম কর, একটা মাইরা উসল করিলিমু। একটা কাম কর, হুন। মাইরা উসল তুই তো টেকা পাস। ও, আমি টেকা পাই। আমি যেহেতু মাঝখানো পড়ি গেছি, তুই একটা সুযোগ দে, আমি তার লগে একটা বুঝ বুঝিলাই। কিতা সুযোগ দিতা? তুমার চকুত আঙ্গুল দিলাইবো তো, এরে বিশ্বাস নাই বেইমান। আচ্ছা, গেছে কি তো, তোর দিন তো গেছে কি না? অয়। যা গি রে বাবা। আমি তোরে ইটা একটা জবাব দেখো দিলাম। বক্কর ভাই, আমি তুমার মুখে চাইয়া যাইরাম, আমি তুমার দিকে যাইরাম, তুমার মাত হুনিয়া যাইরাম কিন্তু আচ্ছা, আমি। ইটা আমি বুঝলাম, হে তো টেকা পাস, তার গেছে অয়, নাই। আমার টেকা দেওয়া লাগবো। আচ্ছা, আমি ইটা বুঝাইরাম। টেকা দেওয়া লাগবো কইলাম। অউ টেকা গুন কেনে তুই আটকাইছস, আমার একটা কথা কছ। কছাইন কেনে আটকাইছস? অউ যে বেইজ্জত অইরে, রাস্তাঘাটে বেইজ্জত অস, এরপরেও কিতা তোর মনো অয় না যে টেকা গুন দিলেই যে আমার ইজ্জত গুন বাঁচে? হুন, একটা জিনিস সব সময় মাথাত রাখবে, ঋণ মানষে কুন সময় আনে? বিপদো পড়িয়া আনে নি? জি। বিপদো পড়িয়া ঋণ আনিয়া যুদি বেটা ঋণ ইগুন বাদে পরিশোধ না করো, তে আরোকবার বিপদো পড়লে তোরে দিবো নি? জবান একদিনে ঠিক করি দিমু। বাদামর উপরে ইতিহাসর পৃষ্ঠাত আর কুনু ঔষধ নাই। তুমি সুন্দর করি সম্মান দি ডাকো, চাইতো নায়। গাইল এখান দি ডাকো, দেখবা নে চাইবো। তুমি সুন্দর করি টেকা নিছো, কাজ কইরা দেন না। তার দুরমুজ দিলাও। ওই মুখর দুরমুজ না, আতর দুরমুজ, টেকা ঠিকউ জাগাত থাকবো। মাইলে নরা, পিটি একবার লাগা। বালা আছস নি রে বা? বালা নায় রে গো, পরিস্থিতি খুবই খারাপ। মন মর্জি বালা নায়, মিজাজ খুবই গরম। কিতা গো, কইলাও। কেনে রে ভাই? কইবে। ভাবি কই গো? কও নু। দূর হ রে। আমি ও। বেদিশা বানাই মারা। তুই না আমার দেওর, আমি তোর লগে ঢং করতাম পারি না। বুঝছি। এই, তোর মন মিজাজ বেশি খারাপ কেনে? বেটির লগে মাইর করছস নাকি? আর কইও না রে গো, বেটির লগে মাইর করলে যে মন খারাপ অই যায় নায় নি, ইলা কুনু কাহিনী নায়। বেটির লগে মন খারাপ অইলে তো বাড়িত থাকার কথা, বারাইয়া মন খারাপ অইছে, এর লাগি তো মন খারাপ বারা দেখাইরাম। বাইরে বেজাল, ঘরো কুনু বেজাল নাই। বাইরে আচ্ছা, আমি বুঝলাম না একটা জিনিস, বাইরে তো লই কে লাগলো রে ভাই, তুই কুন খবিস? আর কইও না ভাবি, ওই যে কামাল, কেউরি কামাল, চেঁচড়ার বাদা, লেউরির বাদা, মাতি লাভ নাই। ওটা অত হইফা সুদা আমি তো মানুষ জীবনে দেখছি না গো ভাবি গো, ভাবি হুনো। টেকা নিছে 2000 খরচ, তারিখ করিয়া হারছে নানি 5000 বার। আইজ দিলাইমু, কাইল দিলাইমু, সকালে দিলাইমু, বিকালে দিলাইমু, রাতকে দিলাইমু, আইয়া দিরাম, যাইয়া দিরাম, তুমারে নিয়া দিরাম। ইয়া আল্লাহ, আমার বাপর বংশীতা মানুষ, আমি আর দেখছি না অত চেঁচড়া। আইজ পাইলিছি একবারে আতে কুটায়। এর মাঝে আমার লাম্বা ডেট একটা আমারে দেখায়, তে না বেদনা দেখায়, অনেক কিছু। আমার উঠছে রাগ নায় নি, এ এক চুপ ঘুমাইয়া খিলাইলিছি। মাইর খাইও নায় নি, এর বাদেও আমারে টেকা যে দিলাইবো নগদ ইখান কয় না, আবার তারিখ করে। ও ভাই, দরদি এখন বাড়ি গেছইন, আমার বক্কর ভাই, আমি টেকা পাইতাম, আমার দারো দলের আমি মাইর কররাম, তাইন আইয়া ছুটাইয়া দিলাইছইন। টেকা গেলে তো আমার গেছে, তান গেছে না তো, তাইন বাগদা ছুটাইয়া দিলাইলা যাইয়া। না, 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 ইনো তো তাইর মুরব্বিগিরি করা ঠিক অইছে না। তোর টেকা পাইতে রে ভাই, তুই মাইর করিলস আর দইর করিলস লইতে। ইখানো ঠিক আছে, সবরে টেকা পয়সা দেওয়া ঠিক নায়। এরে, আমি না তোর বাড়ির মুখে যাওয়াত আছলাম, তোর লগে নু ভাই একটু দরকার আছিল। ভাবি, আকটি আকটি তামকি তামকি জুরান লইয়া লইয়া কথা ভাঙ্গি ভাঙ্গি যেমন মাতরায়। ডরাইও না, শরমাইও না, তুমার দেওর আমি লয় সম্পর্কে, তুমি আমার লগে মাততায় পারো। হুনো, এক টেকা লেনদেন করিয়া, আরো কইলো গিয়া উঠা বসা করিয়া, চলা চরিত্র করিয়া, তার লগে তুমি চিন্তা করবায়, তার বাহিক চরিত্র সম্পর্কে ধারণা অইযিবো। আচ্ছা ভাবি, আমার লগে দরকার, আমার লগে দরকার কিতা গো? কুন দরকারে তুকাইরা আমারে কও চাই? ওরে ভাই, যতটা হুনাইলে, একটু আগেও যে কথাটা হুনাইলে, আসলে এখন আমি যে কথা কইতাম চাইরাম, উগো যদি দেস তে কইতাম রে ভাই। ভাবি, দেবর অইলো গিয়া ভাইর ভাই, আর ভাইর বউ অইলো গিয়া ভাবি, আর ভাবির দেবর অইলো গিয়া মনো করো একজন আপন মানুষ, মানে নির্ভেজালি মানুষ, নির্ভয় মানুষ। তুমি নির্ভেজালে নির্ভয়ে কইতায় পারো, তুমার অধিকার খাটাইয়া। কও, কিতা দরকার? ও দেখ রে ভাই, আসলে এখান কথা না কইয়া পারলাম না। ই গাঁওর মাঝে নানি, ইলা কুনু মানুষ নাই আর দেওর হিসাবে কেউরে মানি না। তোরে যতটুক মানি, কত মায়া আসলে তোর লাগি, মায়া তোরে গো, কিলা বুঝাইতাম। মায়া থাকো না নি গো? ওগো যেহেতু দিলাইছস তে কই রে ভাই। কও গো, ওরে চাই। কইতাম। কিতা মাতো আগুন ভাই? কইতা না নি? ইয়ো, ভাবিরে 2000 টেকা দে। টেকা, 2000 টেকা দিলে অইব। দিলাইমু, এক সপ্তাহ বাদে দিলাইমু। তুমার রে গো আসলে মাথাত মাঝে পুরা সমস্যা। তুমার আকল বলতেউ নাই। তুমার মস্তিষ্ক একবারে খালি খালি অই গেছে। তুমি ভাত খাও নি না আটার রুটি খাও, আমি কইতাম পারলাম না। এর বাদে তো একবারে আকল থাকার কথা। অউ দেখলা টেকা খরচ মিছিল করি, মাইর করিয়া, দরবার করিয়া, কথা কাটাকাটি করিয়া আইছি। আমার বাপে কইতা দুধ ভাত ছাড়ি দিও, সং ছাড়িও না, কিন্তু অউ জাগাত সঙ্গও ছাড়িয়া আইছি। কারণ অউ লেনদেনর সম্পর্ক খারাপ অইছে করি। আমি ও, তুমি আমার টেকা খুঁজো। কোন বিবেকে তুমি আমার কাছে টেকা খুঁজো? ওখানে তুমি আমারে কও চাই। টেকা নিয়া ইয়ে করি। এই, হুন, যাও। স্কুল ছুটি অইছে। যাই, বাড়ি যাই, বলে, কি মাররা হলো? তুমি আর টেকা খুঁজো না আমার কাছে। না, টেকা খুঁজো না। টেকা খুঁজো, যাও। টেকা কিতা আমার কাছে বাক্স থাকে না, বন্দি থাকে না, ব্যাংক থাকে না, আমি রুজি করি। এক মাত মাতলা তুমি। টেকা কিতা গাছো থাকে না, আমি যারা মারি দিতাম তোমারে। ভালা লাগে না, রাগ, রাগর মাঝে আবার রাগ তুলতে গিয়া। ভাবি, কুন্তা বুঝলাম না। দাড়ির ফুয়া, টেকা দিত না, বালা কথা। এর লাগি তো ভাবি তুমারে বেইজ্জত করতে পারে না। তুই মাত রে বেটা, আমার শরীরও খালি জ্বলে। হ্যাঁ? না, আমি কিতা করতাম, কথা নাই। আল্লাহ মালিক, ভাবি, অউ যে এখান কথা কইলায়, কিতা করতায়? ইখান কিতা আমি কইয়া দিতাম নি গো? কতখান বেইজ্জত করলো তুমারে, ছি, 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 ছি। আমারে যুদি ইলা বেইজ্জত করতো, ধরিয়া তারে ফাড়িলিলাম নে, এ চিনলো নে কেউরি কামাল কেজি রে। ইস, ভাবি, ওলা বেইজ্জত করলো তুমারে। এই, তুই নু কস, আটে বল্টু নয়ে টাইট। কিতা? তুই কেউরি, আমারে এমডার কেউরি। তুমি অইলা বেটা মানুষ। তুমারে ফিটিয়া গেছে, কিচ্ছু করতা পারছো না, আর আমি ফিটিলতাম। হুঙ্গা বেইজ্জতি গুনানো। আল্লাহ মাবুদ, অউ দেখো চান, আমারে যেগু বেইজ্জত করছে, তুমারে ই কথা কে কইছে? হে 2000 টেকা পাইতো আমার কাছে, ঠিক আছে, রাস্তাত পাইছে, আমারে কইছে, আমি পাত্তাও দিছি না, টাইমও দিছি না। কিতা কইলে? পাত্তাও দিছস না? না রে ভাই, এ কিতা কইছে জানোস নি? কইছে এমন ফিটা ফিটছে তোরে, খালি বক্কর মিয়া আইয়া তোরে বাঁচাইয়া আইছে না, নাইলে তোরে শেষ করিলিলো নে। আর তুই কইরে কিতা, তুই পাত্তাও দিছস না। ইস রে গো ভাবি, এমন এক কথা কইলায়, আমার শরীলো তো খালি অখন জ্বলা তাস আরম্ভ অই গেছে। কিতা কইলায়? ও দের করার ফুয়া, দের করার ফুয়া, দিদার, ও দিদার অত সাহসী, দিদারর অত সাহসী গো, আমি কেউরি কামালে ফিটবো, হ্যাঁ? তার আত ভাঙ্গা, ঠেং ভাঙ্গাও ভাবি। আচ্ছা, ভাবি, কিতা কইতাম আসলে, আমার আরে বাদ দে, ইতা ফেরদার আমার ভালা লাগে না, আচ্ছা, আচ্ছা। আমারও জানো জ্বলে। আচ্ছা, বাদ দাও। কিতা করতাম? আমার ইতা বাদ দাও। তুমারে যে বেইজ্জত করলো, অখন কিতা করতা, অখন মাত মাতো। অখন আমারে কও, অখন আমি কিতা করতাম পারি? হ্যাঁ, লাইনো আইছো, হুনো। ঘটনা অইলো গিয়া, কাটা দি কাটা তুলতে অইবো। ওই, ওই। অউ যে দিদারে, তুমার কুনু দোষ আছলো? না রে ভাই, খালি 2000 টেকা খুঁজছিলাম, খুঁজলাম আমি একটু। হুনো, একটা কথা কই, টেকা দিতে পারতো না, বালা কথা। বুলে ভাবি না। বেইজ্জত করতো কেনে? বেইজ্জত করতো কেনে? অখন তুমি একটা কাম করবা, আমি কইয়া দিমু, করবায় নি? ও, হুনো, স্যার, করতাম না। হুনো, হুনো, হুনো। কেউ আছে নি আগে টাইম বাদে, হুনো। আমি একটা আচ্ছা, কথা তাইলে ওলা। ঠিক আছে, বুঝছো তো? ঠিক আছে, এখন তুমি কাম চালাও, আমি আইরাম। কুল্লি মাফি, কুল্লি মাফি, কুল্লি মাফি, কুল্লি মাফি। আচ্ছা নি। ইলা যুদি করলে আমার প্রতিশোধ লই যায়, তা আমি অখন থাকিয়া শুরু করিলাম দিদারর পিছ লাগা। দিদার অখন বাড়িত কিলা উঠিলাম। গোলাপজান গো, ও গোলাপজান, আমি গো বইন ভাই আয়। আর ভাবি দেখিয়া কিতা করতে হবে বইন? দুনিয়াত থাকা আর না থাকা আমার সমান অই গেছে। কিতা অইছে গো ভাবি? কিতা কইতাম গো বইন, কইলে উঠিয়া কইবা, ইতা কিতা কও? তোর জামাইয়ে ই কয়টা দিন ধরি আমার বাড়ি ঘর ছাড়ের না, খালি বুলকা বুলকি করে। তার বাদে কিতা করছে জানোস নি? আইজকে শেষ পর্যন্ত আমার আতো ধরি টানাটানি পর্যন্ত করি দিছে। ও ভাবি, তুমি হাছা কইরায় নি গো ভাবি, কথা খান কও চাই, হে? তাইন তো ইলা আছলা না, আমার তো বিশ্বাস অর না গো বইন। খালি তুই নি গো বইন, আমি কইতে গেলে বুড়া অই গেছি। আইজ পর্যন্ত তোর জামাইরে আমি নিজর ভাইর লাখান দেখছি, অইন্য কুনু চউখে দেখছি না। তবে হে যে চউখে দেখছে, প্রেমিকার চউখে গো বইন দেখিলিছে। আরো কততা কইছে, ইতা তো কইলে কইবা তার লাগাইরাম। ইয়া আল্লাহ, ই কিতা কও গো ভাবি, হি? ইতা হুনিয়া গো বইন দুনিয়াত থাকার চেয়ে মরাউ বালা, বুঝছো নি? আর কিতা কইছইন ভাবি, কও চাই? তার বাদে আর কিতা গো বইন? কইতাম চাইছলাম না, তুই যেলা জুরাজুরি কররে, না কইয়াও পারলাম না, কইলিতাম অইবো। তোর জামাইয়ে আমারে কিতা কয় জানোস নি? কয়, "I love you জান", আমি বুঝি তার জান। ছি, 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 ছি গো ভাবি, কিতা কইতাম তুমারে, তান কথা কও চাই। তান অলাখান অধঃপতন অইছে নি, হে? অয় গো বইন, অলাউ। এর বাদে আরো কততা। না কইয়া পারলাম না, তোরে কইতাম অইবো। হে আর অন্য এসে উঠিয়া কইবো, "দেখো ভাবি, তুমারে অত মায়া করি, তুমি কিলা আমার বউর কাছে কইলায়?" আচ্ছা ভাবি। আমারে রাস্তাঘাটো পাইলে না নি, যে সুন্দর কিল্লিবান আতো দিয়া উঠিয়া কইবো, "তুমি কিল্লিবান খাইও, ঠুট লাল করি রাখিও, তুমার ঠুট লাল সুন্দর লাগে।" আচ্ছা গো বইন, কও চাই নি, বুড়া বয়সো ঠুট লাল করলে মাইনষে কিতা কইবো? ইখান তোর জামাইয়ে বুঝার চেষ্টা করে না। ভাবি রে, আমি তুমারে অখন কিতা কইতাম, বুঝছো নি? আমার ভাষা আর না মুখে দিয়া। তুমি কিচ্ছু মনো নিও না, তুমারে এ বয়সো তাইন ইখান কেনে কইলা, তাইন বাড়িত না আওয়া পর্যন্ত আমি না বুঝিয়া ইতা। ও বইন গো, আর একটা কথা কই। কইরাম অখানো আর কি। কইস না গো বইন, আমি কইছি, কইস আমি আরে পরে মানে হুনছি। মাইনষে মাতামাতি করে, হেলেনা ভাবির লগে তুমার কিতা? ও বাবা। কথা দি কথা লইস গো বইন। কথা দিয়া কথা লইতাম কেনে, তুমি ডরাও কিতার লাগি? তাইন তুমার লগে অত বড় বড় মান সম্মান, মান সম্মানর ডর ডরাই রে গো বইন, সোনা বইন, তোর আত খান ধরিয়া। হুনো ভাবি, তুমি মান সম্মানর কথা অখন চিন্তা করতায়, অখন তো তুমারে একলা কইছে না, সে পাঁচজনর সামনে কইলে তারও মরি যাইমু গই। আমি সিধাই মরি যাইমু, আমি তো নিয়ে থেকে কিতা। আচ্ছা গো ভাবি, কান্দিও না, এর লাগিয়া বিষয়টা বুঝছো নি, আমি একবার তানরে ডিরেক্টলি জিকাই লাইমু। জিকাইয়া তাইন ইতা কেনে করইন বা কিতার লাগি করছইন, ওটা আমার বুঝা লাগবো ভাবি। না বুঝা পর্যন্ত আমার শান্তি অইতো না, তুমি জানো না। আমি জানি গো বইন, আমি জানি। উচিত বিচার পাইমু তোর কান্দাত আইলে। ও দোস্ত জানি আমি কেউর কান্দাত গেছি না, আমি তো ময় মুরব্বির কান্দাত যাইতাম পারি। চিন্তা করছি সব, তার বাদে মান সম্মান আছে, এর বাদে তার ঘরো বউ এগু আছে। ও গোলাপজান, এখান কথা কইতাম চাইরাম গো বইন। এই, তোর জামাই এই আগে পিছে দি তুকায় খালি। কেনে, তোর কুনু সমস্যা নি? কিওর সমস্যা গো ভাবি? কথায় আছে না নি, পুরুষ অইলো ভমরার জাতি, নানান ফুলে বসে, বুঝছো নি? বেখাইছলত বেটারে আমি বালা করি জিকাইরাম, তুমি একটু দম লও। এর বাদে তুমি হুনবায় নে কি আওয়াজটা আমার ঘরর মাঝে অয়। কিতার লাগি যেন এই খাইছলতে তাইন পরিণতি অইলা, ইটা তাইন কইতে অইবো। তুই কইতে গো বইন, তোর জামাইরে তুই ক, আমার কুনু সমস্যা নাই। তবে এখান কথা অউ যে কইলাম না নি, আমার নাম খান কইস না গো বইন। আমি কত কষ্ট করি চলরাম, তার বাদে কেউর দুয়ারর ঘাটো যাই না, কারণ বদনামি অইমু গতিকে। আমি আরো মনো করছি তোর কুনু সমস্যা গতিকে এর লাগি হবায় হবায় দৌড়ায়। অখন তুই যেলা কইরে দেখরাম তোর কুনু সমস্যা নাই। ছি, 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 ছি। আমি জীবনে কল্পনাও করছিলাম না গো গোলাপজান, দিদার যে ইলা অইবো। আচ্ছা রে গো ভাবি, তুমি আর মাতিও না, আমারও শরম করে। ছি, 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 ছি। তাইন খালি আইয়া আর আজকে, বুঝছো নি? আওয়ার বাদে তাইন টের পাইবা যে আমি গোলাপজান কি জিনিস। ওই গো বইন, আইয়া আনলে বুঝাইয়া দিস যে গোলাপজান কি চিজ, বুঝছস নি কথা? আর সবতার বাদে গো বইন, আমার নাম খান কইস না গো, ও গোলাপজান। গাঁওত এসে মুখ দেখাইয়া আটতাম পারতাম নায়। ভাবি, তুমি কুনু চিন্তা করিও না, বুঝছো নি? আমি আমার কলেউ তানরে জিকাইমু। তুমি নিশ্চিন্তে যাও বাড়িত। আর ইতা গো বইন কেউর লগে মাতিও না। বেসরা বেটায় যেন অউ লাইন ধরছইন, ইখান তো আমার জানা আছিল না, আইজ জানলাম। যেহেতু জানছি না নি, তানরে আমি বালা করি বুঝাইমু। আচ্ছা গো বইন, তে আর আমি অখন যাইগি, কারণ কওয়া যায় না, কুনু মুখা থাকি আইয়া যদি দেখিলায়, হেষে আরো কুন মাইর লাগবো। ও ভাবি, মাইরর কিতা আছে? মাইরর কিতা আছে? আমি তো মনে মনে চাইরাম তাইন আইতা, আইলে সরাসরি বিষয়টা জিকাইতাম। না গো। তাইন যেন এই যে কাণ্ড কাহিনী করিয়া ঘুরাইরা, গাঁও গড়া মুখ দেখাইতাম পারমু নি, কও চাই। চউখে চউখে মাততাম পারতাম না গো বইন, আমার একটু অইলেও তো শরম আছে। চউখে চউখে মাতা লাগে ইতা মানষর, ইতা মানষে সুযোগ পাইলে মাথাত উঠিয়া বয় গো ভাবি, বুঝছো নি? আর তা কিয়া না নি রশি কাটিয়া বাট্টি করা লাগে। আচ্ছা, তো যাই। আচ্ছা গো বইন যাও, আর তুমি চিন্তা করিও না, আমি হুনবায় তুমি, হুনবায়, আমি কুনু আওয়াজটা তানরে দেই আইবে। যাও গো বইন। আচ্ছা গো বইন। আপনারা কিতা বুঝলা? দিদার, টেকা দিছো না, কুনু সমস্যা নাই। এখন তুমার ঘর তুমি সামলাও, আমি হেলেনা কি চিজ টের পাই। দিদার, তুমি এখন দেখো, ঘরো আইয়া নি শান্তি পাও। কারণ তুমি চিন্তা করি দেখো, কই আঙ্গুল দিছো? হেলেনা, হেলেনা এমন এক চিজ তুমি এখন বুঝতায় পারবায় না। কারণ ঘরো আগুন লাগাই দিছে। চিন্তা করি দেখো, এখন তুমি কিতা করতায়? সংসার টিকাইতায় না হেলেনারে টেকা দিতায়? খালি টেকা, খালি টেকা, খালি টেকা। বুঝা যায় যেমন আমি আর কি বাংলাদেশর গভর্নর, বাংলাদেশ ব্যাংকর ম্যানেজার। বাপ রে বাপ, টেকা যেমন গাছো ধরে, হুকনা হাতা, যারা দিমু আর টেকা পড়বো, আর তুমি টাইন দিবা। আর না আমি বুঝা যায় যেমন একবার তালা বাসন লইয়া বই গেছি, টেকা দি দেখা মারি ধরিয়া, আর নেওয়াইয়া, আনা টেকার বাস্ক লইয়া আমি আছি। মাইলে দেও। হ্যাঁ, আর ভালা লাগে না। আর ভালা লাগে না। হেরান অই গেছি। তবে চিনবো, ভালা ঠিকই। একবার ভালা ঠিকই চিনবো। চিনে। আপনে আইছইন নি? আপনে নাই। হেরান অইয়া আইছইন? ওই, হেরান অইয়া। হ্যাঁ? হ্যাঁ। কই গেছলা? আর মাততো না রে গো। যত মরা বাইয়া যাইন, পথদুয়ারে ছইয়া যাইন। তার মানে যত মরা বাইয়া যাইন, দিদাররে ছইয়া যাইন। পথদুয়ারটা তো আপনে ছইলাইন, আপনারে কেউ ছয় না তো, হ্যাঁ? গেছলা কই, অখান আগে আমারে কউক্কা। বউ, বউ, তুমার মুখর ভাষা, চকুর ভাষা, মাতর সুর, তুমার বডি ভাব ভঙ্গি, ও, সারা উল্টি গেছে, হ্যাঁ? উল্টি গেছে। আপনার চরিত্র ঠিক আছে নি? আরে, 100% ঠিক আছে, ঠিক আছে নি মানে? আমার চরিত্র লাখান চরিত্র। খবরদার, লাম্বা লাম্বা মাত মাতিও না, আত জড়াইয়া। বাড়ির ভিতরে বিচার আইলো কিতার লাগিয়া? এই, বিচার আইতো কি করে? আমি কি করবো? আপনার জানো মই দিছি রে, আমার বিচার আইতো, তা কি জাত মাত মাতো গুলা? কি জাত মাত মাততাম? চুরি তো চুরি, আবার সিনা চুরি করো নি, হ্যাঁ? বউ, কিতারে বিষয়টা? আমারে হাছা কথা কও চাই। হাছা কথা কইতাম নি? হাছা কথা কইলে তখন তুমার পাওর তলার মাটি হরি যাইবো, বুঝছো নি? হ্যাঁ? তুমার চরিত্র ঠিক আছে নি? অখান আমারে আগে কও, তুমি যে ইলাখান অইবা, ইটা তো ভাবতেও আমার ঘিন্না করে। ছি, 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 ছি। বুঝলাম না। কথার আগেও বুঝলাম না, ঘুরিও বুঝলাম না, কথার বাইলেও বুঝলাম না, লাইন ঘাট কিচ্ছু বুঝলাম না, কুনুবায় লইয়াও গেলায় না, তুমি গেলায় গি ঠাস করি কেন? আমার চরিত্র। তুমি আমার চরিত্র খারাপর কিতা দেখলায়? আমার অখানটা তুমি কও চাই। আর ইখান চরিত্র কিতা আছে? তুমার মাতে আর কথায় বুঝা যার গোলাপ জান। আমার দক্ষিণ বাড়ি, উত্তর বাড়ি, পূর্ব বাড়ি, পশ্চিম বাড়ি, উপরে বাড়ি, তলে বাড়ি, জলসাখানা বাড়ি, বন্ধ বাড়ি, খান্দাত বাড়ি, হায় রে হায়, খালি নারী আর নারী। মানে আমার বউয়াইন তৈরি আছইন বিয়া করিয়া। ওলা না কিতা বিষয়টা লাগে তুমার গেছে? কথা লাগতো আর না লাগতো কিতা, হ্যাঁ? বিষয় তো পরিষ্কার। নিজর কানে হুনিলাইছি, চউখে অবশ্য দেখছি না। কিন্তু তুমি ইলান করবায় বিশ্বাস করছি না, কিন্তু মাইনষে যেলাখান কর না নি, ইখান বিশ্বাস না করিয়াও পারতাম না, বুঝছো? আসলে গুরুজনর গেছে আমার সালাম, শ্রদ্ধা নিবেদন। তারা যতটা কথা কইয়া গেছলা, যতটা লাইন লেখিয়া গেছলা, একটা বাস্তব। কারণ ফিতনার মূল উৎসর্গ অইলো গিয়া নারী, ফিতনার মূল কারিগর অইলো গিয়া নারী, শয়তানর মূল ডাইনাত অইলো গিয়া নারী। কারণ হে যে সুন্দর সন্ধি ফন্দি লাগাইয়া শয়তানি ওসওয়াসা দিয়া নারীরে ছলে বলে কৌশলে নাইনি, হে মন গলাইতে পারে। আর মন গলাইয়াও নাইনি, হে এমন বাটে ফিতনা লাগাই লাগাই আগলাতন হে আতর তালি দেয়। এই শয়তান কুনটা আমারে এখান কইলাও, এক শয়তান আইছে, আমি নিশ্চিত ওই শয়তানে তুমারে নাইনি কানত কুমন্ত্রণা দিয়া গেছে। আর তুমি এমন বাটে উছলিছো নাইনি, বুঝা যায় যেমন আমার লাখান খারাপ ই গাউত নাই। ওলা না কিতা বিষয়টা? কুমন্ত্রণা দিত কিতার লাগি, হি? চুরর বুদ্ধি মুরো, বুঝছো নি? ঠাস করিয়া বুঝিলাইছো। তুমি যদি ঘটনা সম্পর্কে কিচ্ছু আগামাথা জানো না বা আছলায় না, তে বুঝলায় কেমনে, হ্যাঁ? তুমার দিলো বাড়ি মারলো কিতার লাগিয়া? ঘটনা তুমি ঘটাইছো, এর লাগি কানা, তুমার মনে মনে জানা বিষয়টা। আমি কিচ্ছু বুঝতাম পাররাম না। আমি মানে গতকালকে রাইত থাকি তুমার লগে সংসার কররাম, না গতকালকে থাকি তুমার লগে আমি সংসার কররাম, নাকি সংসারো 24 ঘন্টা অইলো না 72 ঘন্টা অইলো, একমাত্র আল্লায় জানে। কারণ আমি যতটা চলাফিরা কররাম, সুন্দর করি আচার আচরণ ব্যবহার তুমারে দেখাইরাম গোলাপ জান, ইলাখান ব্যবহার আচার আচরণ কুনু স্বামীয়ে বউরে দেখায় না। তুমি তো আমার বউ, তুমি আমার চরিত্র 100%-র মাঝে তুমি 70% তো জানো, 30% বাড়া চক্কর দেই। তে তুমি আমারে কেনে খারাপ ভাবরায় কও চাই, আমি কেনে কচু খাইতাম? আচ্ছা, রাখো, ফিতনার যাওয়ার দরকার নাই। আমারে কও চাই, ও কুন শয়তানটা আইছে তুমার গেছে আর কিতা কইয়া গেছে, অখানতা কইলাও, শেয়ার করো, আরো ভালা অইবো। কে কিতা কইতো, হ্যাঁ? তুমি হেলেনা ভাবিরে কিতার লাগি ডিস্টার্ব করো, অখানতা আমারে কও, তুমি তারে ডিস্টার্ব করো না, হ্যাঁ? দেখরায় নি, সপ্তাহে, মাসে, বছরে তাইর লগে আমার দেখা অয় না, সাক্ষাৎ অয় না, কথা অয় না। পাইলে চলার পথে বালা নি বালা সালাম আলকি শেষ, বড় ভাইর বউ লইয়া আমি সম্মানর সহিত চউখে দেখি। আমার গেছে টেকা খুঁজছে গো গোলাপ জান, বিশ্বাস কর গোলাপ জান, জামাইর বউর মাইর তো নৌ লাগে, একনা তো নয় বেগনা, ওটা তো মাইর লাগে, হুনা মুখে দুনা দুঃখে তো মাইর লাগে, দেখিয়া হুনিয়া বিশ্বাস করতে আছলায়। টেকা খুঁজের, আমি টেকা কই পাইতাম? পাওরার গেছে খুঁজছি, হে আমারে দিছে না, তার লগে কথা কাটাকাটি কররাম, এক পর্যায়ে গিয়া খুঁজছে, এর মাঝে তার লগে তোরা আগুন, তাইরে আমি না করি দিলাইছি। আর মাতিও না, কিতা? বড় বইনর লাখান সম্মান করো। হয়। ডাকর কথা ফালাইবার নায়, চুরর অইলো না, বদমাশর অইলো মা। চুরে জীবনে স্বীকার করে না, আর বদমাশে দেখবা মা ডাকিয়া সম্পর্ক করবো, বুঝছো নি? হ্যাঁ? ইতিহাসর পৃষ্ঠাত নাই নি, বৈজ্ঞানিক এক জাগাত ফেল অইছে। অঙ্কা খাইতে নাও, নাও, একটা বেটি মাইনষে, বেটি, ও বাপ, তুমি কুনু কথা কই না, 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 খুঁজা মানে বুঝ দিলাইতায় না? না, না, পারতাম না, ওরা পারতাম না। একটা বেটি মাইনষর শখ লাগছে নি, যে বেটা মানুষ সম্পর্কে তার চরিত্র কলঙ্ক লাগাইতো নিজে নিজে কইয়া আইয়া কিতার লাগি? আহা হা হা, ইতিহাসর পৃষ্ঠাত আত্তিরে কুরো লওয়া যাইতো নায়। মশার একটু টুটো লিপস্টিক লাগানি যাইতো নায়। ঠিক তদ্রুপ নায় নি? নারীরে অলা কুনু বৈজ্ঞানিক মহাজ্ঞানী জন্মিছইন না পৃথিবীর বুকুত যে মহিলারে বুঝাইয়া নানি শুধরাইলিবা। এই নারী অইলে গিয়া তুমি একজন, আমার বাপেও পারতা নায় তুমারে বুঝাইতা। নাচিও না, নাচিও না, নাচিও না, বুঝছো? হেলে না, তুমারে আমি চাটনি করিলিমু, হেলে না চাটনি করিলিমু, হেলে না চাটনি করিলিমু, হেলে না চাটনি করিলিমু, আমার ঘর, আমার ঘর আগুন লাগাই দিছে, হেলে না, আইজ হেলে না, দেখি। আমার ঘর আগুন লাগাইছে। আইজ হেলে না, তাই সুতি আমি সারাইলিমু, বাই যাইয়া মাইলে নে উড়ে। তুমি আমার লগে কোনটা, হে বেটিরে কই না, তুমি সুতিয়া, আমি কোনটা, তুমি কথা বলো সুতিয়া, তুমার অখন কথাবার্তায় আমি বুঝিলাইরাম। এরে বউ, ফরি যা কইছি, ফরি যা, না বাইরে ফাটাইলিমু। কিতা কইলায়? বাড়ি আইয়া আমারে ফাটাইলাইতায়, ফাটাইবায় তো, ফাটাইতায় নানি ফাটাও। অখন তো হেলেনারে বালা লাগে, অখন আমারে আর বালা লাগে না, আগে লাগতো। ফাটাও। ফরি, ফরি যা, ফরি যা, ফরি যা। এরে হুন রে, এরে বউ, বুঝছস, মিজাজটা নষ্ট করিস না, হেলেনারে কেনে বালা লাগতো? মিজাজ নষ্ট না কিতা হবে? হেলেনারে যদি বালা লাগতো বে, তে আমি তো হনো থাকলাম না, তাইরে মারবার লাগি ইগু আতো লইলাম না অনে বে। ইতা তো নাটক করতে আমার সামনে নাটক, তুমার নাটক আমি বুঝি না নি, বেটাইন্তরে যে চিনছে না, তার মার্কেট হবো তোমার, তুমি খবরদার হইলা। মনে কর গো, টিকি মাঝে মারিতাম গো, মারিতাম গো, বুঝছস নি? নারী চলো না, বলো না, অভিনয় করিয়া নারী। কিতা অইছে? আমার বউ নষ্ট অই গেছে, হেলেনা নষ্ট অই গেছে। তুমি নষ্ট অইছো, ওখান হও না। ভাবি, ভাবি, একটা মিনিট, একটা মিনিট, কিতা? না, রাখো, যাও, উগা তোলো, না, উগা তোলো। মার, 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 মার। সব পাগলামি করি, বাচ্চা খারাপ। ও ভাবি। ভাবি, কিতা অইছে? ভাইর লগে দেখি অত গরম কেনে? কিতা সমস্যা কিতা? মাতিস না রে ভাই। গুগাওরা গরুরে নানি মুখো হুফা দিলেও গিয়া গু দেখলে হুঙ্গিবো খাইতে না পারলেও। আমি জানতাম না তান চরিত্র যে অত খারাপ। ইয়া আল্লাহ ভাবি, ইতা কিতা মাতরা আপনে? ভাইর কিতা চরিত্র খারাপ? কিতা অইছে বিষয়টা কইন না কেনে? ইয়াকটা ধরি অত গরম অই গেলা কেনে? চরিত্র কিতা খারাপ কইরে নি রে ভাই? অউ যেন আমরা হেলেনা ভাবি নানি। হেলেনা ভাবিরে তাইন অখন জান কইয়া ডাকইন, জান। অখন আমারে ভাল লাগে না। অখন আমার গেছে তান সুখ নাই, শান্তি নাই। অখন তাইন নতুন খুজরা। কিতা বাদিদার ভাই? হ্যাঁ? ভাবি ইতা কিতা কয়? অউ বয়সে তুমার ভীমরতি ধরছে নি? হি? ইতা কিতা হালাত লাগাইছো? কও চাইন। আমি কিতা কইতাম ভাই, তোরে আমি এখান কথা কই। আমি রে ভাই বিশ্বাস কর, ই ধরনর আমার লগে তো চলে, আমার তো মাথা দেখোস, আমার তো কথাবার্তা দেখোস, আমার তো চাল চলন দেখোস। আমি তো বেটিন্তর লগে চলি না, বেটাইন্তর লগে চলি, বেটিন্তর লগে আড্ডা দেই না, বেটাইন্তর লগে আড্ডা দেই, তোর তো একটা ধারণা আছে। আচ্ছা, আমি তোর একটা প্রশ্ন করি, জিজ্ঞাসা কর তোর ভাবিরে, অউ যে অত বিশ্বাস করের আমারে, আর অউ বেইমানি বেটিরে তাই অত বিশ্বাস করের, তাই দেখছে নি? আমার বউয়ে দেখছে নি বা হুনছে নি বা পাইছে নি, অউ চিন্তা জিজ্ঞাসা কর তুই। ওবা, আমি বুঝছি রে বা। বিনা হাওয়ায় তো গাছর পাতা লড়ে না। নিশ্চয়ই ভাবি কুন্তা পাইছইন, অতার লাগি তো দোষারোপ কররা। পাইছইন তো আমি জানি, অউ তো হেলেনা দিয়া গেছে। হেলেনা কুমন্ত্রণা দিয়া গেছে, কুসাল্লা দিয়া গেছে, নষ্ট করিয়া গেছে কিন্তু আমার বউরে। আর আমার বউ এমন বাটে বিগড়িছে নাইনি, একবারে সারা গণেশ উল্টি গেছে, উপরেদি ঠেং আর আমার বউর তলেদি আত। এখন আমারে এক মুঠও বিশ্বাস করে না। বিশ্বাস? বিশ্বাস আপনারে নি, হ্যাঁ? আপনার যে ইদানিং চলাফিরার মাঝে গাফলা আছে, ইখান আমি বালা করিয়া বুঝছি, হ্যাঁ? আমার চকুত তা ধরা পড়ছে। ইতা কিতা মাতো গুলাব জান? আমি তো ঠিক মতো ঘরো মাস্টর খাড়ি আনরাম, কথাবার্তা কইরাম, আসরাম, মাতরাম, তুমার যা আছে সব চাহিদা পূরণ কররাম। শিয়ানা পাবলিক তো, শিয়ানা পাবলিক, সবতা একবারে সুন্দর করি পরিচালনা করিয়া আর বাদে গিয়া তুমি ঢুকতে। ভাবি রে গো, প্লিজ। এরে হুনো, শিয়ানা কইও না, বুঝছো নি? আর না এমন অবস্থা করমু রে বউ, একবার দেখ, ওকে দে। কিতা অবস্থা? ও না, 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 আমি আর সহ্য সহ্য করতে জানি। না, আমি, না, ভাবি, আপনি করে দেখ। আমার কথা শুনতে হয়নি, আমার কথা শুনো। আমি ঘরে যাও, আমার ঘরে যাও, দেখো ভাবি। আমার মাথা খাম। বাবা, তুমি আরো ডাকতে হইলে তুমি বালা করে সাবু তুই আর বাদে ডাকতে। প্লিজ ভাবি, ঘরে যাও। বউ রে, বউ, হেলেনা তুমি আরো বড় খারাপ হয়ে গেছে আমার বউ। ইয়া, মালিক ফোন, তুমি দেখ কিতা হালত লাগাইছো, ওই তো ফড়িয়া আসছিলাম। হেলেনা, দিও। আও রে বাবা। কই যাইতা রে ভাই, ভাই লইয়া? আটো রে ভাই, ইতা দেখি যে তুমি হুরুতাই তো লাল ফট করি মাথা গরম করিলাও। কিতা এমন সমস্যা হইছে? আর ঘরর বউর লগে মাইনষে কথা করে নি, হোসে। ভাই, একটা কথা কই। হুন রে ভাই, আমি কামালর গেছে টেকা পাইতাম, কামালর লগে কথা ফাটাফাটি দিয়ে, তার লগে আমার রাগারাগি হইয়া আবার। এর মাঝে হেলেনা গেছে। শরীরে কাটা নাই। কাটা গাত লবণ দের, আমারে গিয়া 1000 টেকা তাইরে ফেরত দিলাম। আমার রাগর মাথায় তাইর লগে আমি একটু হাই পাওয়ার মাতি দিছি। আমি তাইরে টেকা দিছি না, কইছি না। ভাই, অউ কথা কইছি শেষ। ই কথারে তাই জাল মিটাইতো করি আমার বউর গেছে, আমার বউ ইগু তেরোগার বাচ্চা। আদম আলাইহিস সালামর জাতর মাঝে অউ শ্রেষ্ঠ একটা জাত অইলো গিয়া অউ আমার বউ অইলো গিয়া তাই। তাইর রগ যে উল্টিছে নাইনি, তেরা যে অইছে, আর কেউ সুযোগ করতা পারতা না, বুঝেও না আমার কথা খান। আইয়া কইছে আমি তাইর লগে আসি, মাতি, খেলি, গপ করি, বিরক্ত করি, জান ডাকি, কইয়া আমার বউ নষ্ট। ও আল্লাহ, অউ ঘটনা নি। তুই নু মাথা গরম করার কিতা আছে রে ভাই? ইখান তো ভাবিরে বুঝাইয়া কইলেও তো তাইন বুঝলা অনে। আরে ভাই, আমারে বুঝাইবার দেন নি। আমি তো মাততামউ পাররাম না তাইর মুখর মাতর উপরে। আমি তাইরে 1 ঘন্টা ধরি বুঝাইতামউ পাররাম না। বুঝছি তো বা। কারণ তুমি যেলা জানো, আমিও অলা জানি। কারণ বেটিন্তর রগ একটা সব সময় তেড়া থাকে। অতার লাগি ছলে বলে কলে কৌশলে বুঝানি লাগে। যাও, অখন ঘরো যাও, গিয়া সুন্দর করি বুঝাইয়া কও, এমনেউ বুঝবা নে। তুই কইরে নি রে ভাই, তাইরে বুঝাইতাম? আমি কুনু হালতে, কুনু মন্তে, কুনু পথে আমি তাইরে বুঝাইতাম পারতাম নায়, বুঝানি যার না। তাইর নিয়ত তেড়া করিলিছে নায়নি, আমার লগে দরবার করতো, তাই করবো। তাইর বাপ কবর তনে উঠিয়া আইলো নায়, তাইরে বুঝাইয়া পারতাম নায়। বুঝছি তো বা, বুঝছি, কারণ সবতার বাদে তুমি তো জামাই, এমনেউ তাইন বুঝবা নে। এখন মাথা গরম না করিয়া তুমি আর মনে করো উল্টা পাল্টা কুনতা করিও না। আচ্ছা, যাওগি ঘরো। তারেক রে, আমার বউয়ে আমার কষ্ট লাগাই দিছে, আমার কলিজাত দাগ লাগাই দিছে, আমার কষ্ট লাগে সত্যি। আমার বউয়ে যে মানে ফরার কথা হুনিয়া যে আমারে ভুল বুঝলো, আমি তো মানুষ ইলা নায়। ওই যে হেলেনা কইলো, হেলেনা কি ধরনের, কি জাতর, কি সুরতর বেটি, আমি তাইরে জান কইতাম। বাবা, বুঝছি, বুঝছি আমি। বেটিন্তে জানো নি, ফরার কথা লয় সব সময়। আর দেখিও সামান্য এক জিনিসরে তারা কেন্দ্র করিয়া ইগুরে বড় করিলায়। এখন হুনো, আমি কইলাম, ফাইলই হেলেনা ভাবিরে। হেলেনা। হেলেনা ভাবিরে ফাইলই, তানরে আমি হিকাইমু। তানরে আমি রুন্দিমু, কেনে তাইন মনে করো নিজর আইয়া ই ফররে আঙ্গুল দেওয়ার থাকতা। তুমি এখন যাও, তুমি মাতায় রাইন, তুমি দেখবায় নি। আমি কইছি তো আমি দেখমু। না, তুমি যাও, তুমি যাও, যাও। তে যাও, কি করো তুমি? আচ্ছা, যাই। ছি, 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 ছি। বাড়িত আর যাইতাম না রে ভাই, বাড়িত আর যাইতাম না, বাড়িত আর যাইতাম না। বাড়িত আমার লাগি শান্তি নাই। গিয়া লইয়া মাইর করবো আমার লগে, কাইজ্জা করবো আমার লগে, কথা কাটাকাটি টানাটানি করবো। বাদে মারা লাগবো। যাইতাম না। ও ভাই, দেখি মানে। তা খবর আছে। ও গো, এরে। ও হেলেনা ভাবি, অনো খাড়াও। কিতা অইছে রে? ইটা কিতা হালত লাগাইছো? কই কিতা হালত লাগাইছো? আমি আমার রাস্তা, আমি কুত্তারে আমি কুদাইলাম, তোরে কুদাইছি? কুনতা জানো না? না, না। কুনতা কইতায় পারো না? ও হুনো, না কইলে আমি কইমু কিলা, আমি কিতা রেডিও নি? এমন এক ভাব ধরছো, লাগের ভাইজা মাছটা উল্টাইয়া খাইতায় পারো না। তুমি দিদার ভাইর বউরে কিতা কইছো? হাছা দেখা রহান কইছি, কেনে কিতা অইছে? তুমি হাছা যে, অত হাছা মাতলে তুমি কই থাকি আইলায়? আমি যদি সময় মতো না দিতাম, তারা নু একজন আরেকজনরে মার্ডার করি লইলো নে। তো আমার কিতা অইলো? তারা মার্ডার করউক না, সার্ডার করউক না, যে সাদা করউক, ইটা তো আমার দেখার বিষয় না। তুই হিনো নিয়া আমারে কেনে জড়াস রে ভাই, আমি বুঝলাম না এটা বিষয়। দেখো চাইন, মাতর নমুনাটা দেখো। তুমার মাতে লাগে না নি আসমান থাকি পড়ছো, তুমি কুনতা জানো না। এরে ভাবি হুনো, এখনো সময় আছে, ঠিক অই যাও, ইতা উল্টা পাল্টা ছাড়ি দেও, বাদে কিন্তু তুকাইয়া পথ পাইতায় নায়, যেলা কইরাম অলা। ইয়ে, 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 হুনো মাত, এই, তুই কিতা আমারে ঠেডুর দিরে না কিতা? অয়, তুমি যেটা মনো করো একটা। তুমি যদি মনো করো আমি তারেকে তুমারে ঠেড দিরাম, তে মনো করো ঠেডুর দিরাম। বালা অই যাও, সময় থাকতে কইরাম, বালা অই যাও। আচ্ছা রে তারেক, আমি একটা জিনিস বুঝলাম না। তুই কিতা বেঙ্গলোর চাকরি ইট মারবি? মার, মার, কুনু সমস্যা নাই। দিদারে জ্বালা ঘরো শান্তি পাইরা না। কুনু সমস্যা নাই, এখন তুমিও শান্তি পাইতায় নায়, কারণ বেঙ্গুলর চাকর নানি তুমি ইটা মারিছ। কিতা কইলায়? তুমি বেঙ্গুল? তুমি বেঙ্গুল? হুনো ভাবি, খাইয়া দুইয়া কুনু কাম নাই তো। আস্তা দিন খালি টই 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 করি ঘুরাত থাকো, আর অনর কান হনো আর হনর কান অনো লাগাও। হুনো, বেঙ্গুলরও বিকল্প আছে, আগুন লাগাইও না, আর আগুনর কান্দাত কিন্তু কুনতা টিকে না, মনো থাকে জানো। গাত লাগের না, গাত লাগের না। হাসি উঠের রে ভাই, হাসি উঠের। কারণ কিতা জানোস নি? তুই মনে কর জানোস না, আমি বেঙ্গুলর থাকি বড়টা, বুঝছস নি? বেকার আমার লগে লাগিস না, আচ্ছা। কুম্বায় যাইতাছে যাগি। আমি লাগতাম নায়। ই গাঁওত তো তুমারে থাকা লাগবো নি। ই গাঁওত তুমারে থাকা লাগবো। আর ই গাঁওত তুমার কথা যতখান বিকে, তার ছয় গুণ কথা আমি তারেকর বিকে। এর লাগি কইরাম, সুন্দর অইয়া চলো, উল্টা পাল্টা ছাড়ি দেও, নাইলে ই গাঁওত থাকতায় পারতায় নায়। আচ্ছা, আমি আস্তা গাঁওর মানুষ তোলা। আচ্ছা, আচ্ছা, দেখো না কিতা করে। আচ্ছা, যা, দূর, দূর, যা, যা, দূর, রিয়া যা, রিয়া যা। ভাবি, কুনতা দেখি বুঝলাম না। ও তারেকে দেখি তুমারে, ইয়া আল্লাহ, ছি, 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 বেইজ্জত করিয়া গেল গি। এই, তুই তো কেউরই কুনু কামর না। কইবে কেনে? আমারে যতটুক কইরে আমি অতটুক করি, কুনু সমস্যা নাই। বিষয়টা অইছে গিয়া, এনে কইছে গাঁওত সব দলাই করিলিবো, বাদে আমারে কিগিয়ে সামলাইবো? ভাবি রে গো, তুমি আসলে বেক্কল অইলা। হুনো, আমি যেহেতু কেউরি কামাল আছি, তুমার লগে আমি আছি গো। কিতা তুমি গাঁওর মানুষ না রে ভাই, আমার বাতাস গেছে, আমি ডরাইয়ার। আইজকে ইতা বাদ দিলাইলাম। তওবা করি, যাইয়ার গি। তুই বালা থাকিস। কারণ রে ভাই, আমি তোর লগে break, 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 ভাবি। কেনে? আহা, আমি যেহেতু কইলাম আমি কেউরি কামাল তুমার লগে আছি। তুই তো রে ভাই লগে আছস কই রে। হে যে কইছে গাউর হক্কল দলা করিলিবো আমার উপরে বিচার করাইবার লাগি। এ সময় বেটা গাউত থাকতাম পারতাম নায়। অখন আমি অউ ডর ডরাইয়া নানি, আমি বউত বড় চিন্তাত পড়ি গেছি। অখন কিতা করতাম রে কামাল? ইস রে গো ভাবি, আমি যে তুমারে কইরাম, আমি কেউরি কামাল তুমার লগে আছি, এরপরে তুমি কেনে ডরাইরায়? গাউর মানুষরে কিলা সামলানি লাগে, আমি সামলাইমু গো। তোর ই এক ক্যাসেট হুনতে হুনতে নানি, আমার মিজাজটা অখন আর উল্টা খারাপ অইযার তোর উপরে। বারবার উঠিয়া কইরে কেউরি, কেউরি। কেউরি করিয়া কিতা এমড়া করবে, অখান কও আমারে। নো টেনশন, আমার মাথা উঠা নষ্ট অই গেছে। আরে গো ভাবি, তুমি ডরাইও না। আমি যেহেতু কইলাম তুমার লগে আছি কেউরি কামাল, অত চিন্তা করো কেনে? তুমারে দিয়া দিদারে কি টাইট দেওয়াইলাম, অখন কিতা দিদার ঘরো ঢুকতে পারে? সেম তারেক মিয়াও গিয়া ঘরো ঢুকতে পারতা না, বুঝছো? অয়, অয়, দিদারে যে টাইটটা দেওয়ানি লইছো। তারা মার্ডার করতা আছিল বে গিয়া আরো ঘুরে। অখান লইয়া তো তারেক আইয়া আমার লাগছে আমার লগে। অখন উঠিয়া কইরে হে থাকতে পারতো না, হে কিতা লাগি থাকতে পারতো না তার ঘরো হে? অউ যে কামটা করছো, দিদার মিয়ার ঘরো যে গিরিঙ্গিটা লাগাইছো, অখন কিতা করা? দিদার মিয়া গিয়া ঘরো উঠতে পারে নি? উঠতে পারে না। সেম জিনিসটা তারেকর উপরে লাগাই দিলাও। দেখবায়, তারেক মিয়াও গিয়া উঠতে পারতা না, তাইর বউয়ে। উবা রে বা উবা, আমার একটু চিন্তা করতে দে। আচ্ছা, মনো করলাম তোর কথা মতো গিয়া তারেকর ঘরো তারেকর বউর কাছে লাগাইলাম, হেও বালা বাড়িত উঠতো পারলো না, হিতে যদি বিপরীত অই যায়। আহা, ভাবি রে গো, কইলাম নু তুমার লগে আমি কেউরি কামাল আছি, তুমি লাগাইয়া দেও, দেখবায় দিদার মিয়া, তারেক মিয়া রাস্তায় রাস্তায় ঘুররা, বুঝছো নি? আর রাস্তার মাঝে তুমারে পাইলে একবারে ঠিক কথা কইছস, ইখান তো আমার মাথাত আইছে না। তে এই মুহূর্তে আমি গেলাম তারেকর বাড়ি। যাও ভাবি, আমার দোয়া রইলো তুমার প্রতি। তারেক মিয়া, দিদার মিয়া, অখন তুমি তাইন বুঝবায় কেউরি কামাল কি চিজ। আটে বল্টু নয়ে টাইট, দেখা অইবো 24 ঘন্টা রাইত 12টার পরে। আমারে আমি খুঁজছি। আমি ও শমশের আলীরে কইছলাম আইয়া কথা পরিষ্কার করি দিতো, 200টা টেকা দিমুনে। দেখো, পুরা জঙ্গল অই গেছে, সৌন্দর্য একবারে নষ্ট। নষ্ট অওয়ার কথা গো বউ। আমার মানুষে করতা যদি রাখতা, তে নি একজরা সুন্দর সুন্দর অইতো। ভালা আছো নি, এলেনা ভাবি? আলহামদুলিল্লাহ, ভালা থাকতা গিলা, কত জ্বালা যন্ত্রণা যায়। এরপরে ও যে কামর মানুষ রাখতা, কিলা রাখবা গো? তুমার জামাইর যে চরিত্র। মানে? কিতা কইরা হেলেনা ভাবি? আমার জামাইর চরিত্র মানে? আমার জামাইর চরিত্র তো আবার কিতা অইলো? কিতা করলা মানে? আচ্ছা গো, আমারে এখান কথা কও চাইন। জামাইও কিতা সামলাইয়া রাখতে পারস না? কিতা হেলেনা ভাবি? তুমি কিতা কইরা একটু বুঝাইয়া কইবায় নি? জামাই সেমটিয়া রাখতাম পারি না মানে? না, অখানউ কইতাম চাইরাম, জামাই যুদি সেমটিয়া রাখতায় পারতায়, তে তো আর আতারে বাতারে গিয়া মুখ দিল না অনে। দেখো হেলেনা ভাবি, আইছো ভালা আস্তা, খুশি অইছি। ই উল্টা পাল্টা মাতি আমার মিজাজটা গরম করিও না, যেখান কর আমারে সরাসরি কও, ঘুরাইও না কথা। বইন গো, তুই আমার দুশমন না, তোর লগে আমার কুনু দুশমনিও না। হাছা যেখান নিয়ম অইলো একটা জিনিস দেখলে ইটা সচেতন করতে। কারণ অইলো তোর একটা সংসার, এখনো বাচ্চা কাচ্চা অইছে। হেদিন তো ওলা কিতা মানে একটা অফান এক টুকরা লাগি বারাইছে। ইয়ানো দেখি দিদার যে, দিদারর বাড়ির উঠানো তোর না। গোলাপ জান যে তার বউ। হগুর আতো ধরিয়া নু ওলা। ওলা, ওলা টানাটানি করে। দেখি হেলেনা ভাবি, উল্টা পাল্টা মাত মাতবা না, আমার জামাই ইলান নায়। ইতা মাতো কিতা? হায় রে হায়, কেউ কয় নি, কেউর দই ঠেঙ্গা। কেউ কয় নি, আমার অখন তা কছাইন, কেউর দই ঠেঙ্গা। কেউ কয় না। এর লাগিয়া কইছি, আতে কুটা ধরাই আইতাম পারতাম, যুদি আরো বিশ্বাস করলে অনে গো বইন। বইন, কিতা মাতো তুমি? হাছা কথা কইরায় নি? এরে, সব সময় দেখিও, তুমার জামাই কুনুদিন পান খাইন নি? এখন পান-উন খাইন, চাও খাইন, গিয়া কইন কিতা জানো নি? হেদিন কুনটা উঠারে, উঠিয়া কর দুধ চিনি আনছিলাম, চা ঢালিছি, ওলা পর্যন্ত উঠছি মাতে। এর লাগি তো হেদিন টুটিখান লাল আছলো। তার মানে কিতা তাই গোলাপ জান ভাবির কান্দাত গিয়া পাইছো নি? পাইছো নি? এখন আমি কুনু কইতাম চাইরাম গো বইন, কইরাম গো বইন, আমি আমার কওয়ার আমি কইছি, নিয়ম অইলো কইতাম বলে কইছি গো বইন, আমার উপরে বেজার বেজার অইছে, আমি যাইগি গো বইন। আমি কইয়া গেলাম, এসে কইবে গাঁওর মানুষ, ইয়া কইলাম না। তো ভালা থাকি, এই। মাইলে নেওরা, তোর কপালো ঝাড়ু। কি এক বাগান আর কি আর পরিষ্কার। আমার জামাই ঠিক নাই। আজকে আউট। না, টান, টান। এখন চিনবায় রে বা তারে। হেলেনারে যেহেতু চলাইছো, এখন তুমার সংসার তুমি সামলাও। আমি তো আঙ্গুল দিয়া আইছি। সোনার চান, সোনার চান, আজকে আও না বাড়ি। আজকে তুমার উপরে যে কত নম্বর গরম পানি ঢালমু, ইটা একমাত্র আমি জানি। আও আজকে। দেরি অইতো না নিতে। গেছইন কই বুঝতে অইবো। মাই গো মাই, এক গরম লাগে। পেটো গরম লাগছে, কিতা অবস্থা? ও সীমা, জামা পেটো দিয়া ভুক লাগছে। কুনটা দাও। কেনে? যার কাছে গেছলা হিগে দিছে না নি কুনতা? আমি কেনে দিতাম? হি? সীমা, কিতা কইরায়? কার গেছে আমি গেছলাম? আরে বুঝলাম না, ই তুমার মুড চেঞ্জ কেনে? কিতা অইছে? চুপ! তুমার সব খবর আমার কানো আইছে। আর কিতা অইছে জিগাইবায় না। আশ্চর্য ব্যাপার, কিতা অইছে? ই বিগড়ি গেলায় কেনে? সত্যি যে আমি তো এখনো কুনতাও জানি না। কিতা অইছে আমারে খুলিয়া কও, আমি বুঝি বিষয়টা। কিতা অইছে নানি? এখনো তুমারে আমি বিস্তারিত খুলিয়া কইতাম? ছি, ছি, ছি। শেষ পর্যন্ত ও বুড়া বেটির লগে। ছি! কিতা কইছো? বুড়া বেটি? সীমা দেখো, ফাইজলামির একটা সীমা আছে, অত সময় ধরি তুমি আমারে কইলে, ই বুড়া বেটি কে? ফাইজলামি? ফাইজলামি আমি কররাম না তুমি কররায় আমার লাইফ লইয়া, হি? বিয়ার আগে যদি জানতাম তুমার চরিত্র অত খারাপ, তে তুমার সিজনালে আমি পাড়া দিলাম না আমি। উঠো। উঠো বলি। উঠতাম। কিতা অইছে? কিতা অইছে? কুন বুড়া বেটি? কিতা কও তুমি? কিতা মাতরায়? চুরর মার বড় গলা না নি? চুরি তো করছো, করছো। আবার সিজনালি করে আমার লগে। এই, আমি কিতা চুরি করছি? কিতা চুরি করছি? অত সময় ধরি মাতরাম না, কিতা কইতায় তুমি? আমি কিতা কইরাম? তুমার কিতা চক্ষু লজ্জা নাই নি? তুমি আবার আমার চোখে কি চাইয়া মাতরায়? তুমার শরম করে না? নিজের বউ ঘরো রাখিয়া। ছি! এ, বাস। আমার শরম করতো, আমি চুর না ডাকাইত, আমি কুনুখানো গিয়া বদমাশি করছি? কিতা করছি আমি? কিতা করছি যে আমার শরম করতো? ইটা নিজেরে নিজে প্রশ্ন করো। সীমা, ধৈর্যর একটা সীমা আছে, কিন্তু তুমি বেশি মাতি নিরায়। ধৈর্যর সীমা আমারও আছে। আমার লগে লোক কইছিলাম মাত মাততায় না। আচ্ছা, আমি বেশি মাততাম না। আগে কও, আগে কও, তুমারে কে কিতা কইছে আমার সম্বন্ধে? আর তুমি যে আমার লগে অউ দুর্ব্যবহারটা কররায়, কে কইছে? কে কইছে? ও সোনা মাই গো, তুমার সত্য ঘটনা আমি জানিলাইছি, আর যে কইলাইছে, অখন তার নাম কইতাম না নি? কেনে? দিদার মিয়ার বউর লগে তুমার অবৈধ সম্পর্ক নাই? তুমি দিদারর বাড়িত যাও না? ছি, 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 আমার ভাবতে অবাক লাগে যে তুমার নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ও কিতা কইছো তুমি? ও কিতা কইছো? হি? দিদার ভাইর বউর লগে আমার, ইয়া, ইটা তো মুখো আনতেও শরম করে। ছি, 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 ই কথা তুমারে কে কইছে? কে কইছে ই কথা কও? কও কে কইছে? কে কইছে? কেন কিতা করতায়? কিতা করতায়? আমার অবশ্যই জানা দরকার আছে। তুমি পরর কথায় অনো নাচবায় আর আমারে উল্টা পাল্টা কইবায় আর আমি সহ্য করি যাইমু। ইটা কুনু সময় নায়। আমি তো হেলেনা ভাবিরে ধন্যবাদ দিমু যে তুমার অত বালা চরিত্রটা আমার কানো আইনা দিছে। ইয়া মালিক। তুমার আসল চেহারা আমার সামনে তো ঘর পর্যন্ত আইছে, আমার ঘর পর্যন্ত বেটিও কইছে নি। তুমার লগে আমার কুনু মাত নাই। যা বুঝা পড়ার আমার বেটির লগে বুঝা পড়া অইবো। যাও, যাও। হ্যাঁ। ভাত খান করতে তো কুন্তা নাই। অখন বউর লগে বড়, বড় গলা। আমি তুমার ঘরো নায়। আমি চরিত্রহীন বেটার লগে ঘর করতাম নায়। আমার বাপরে কুনু ফোন দিমু। আর তুমার ঘর থাকি আমি যাইমু গিয়া। তুমার যেগুলা বাইরের বেটি দরকার, তে আমারে দিয়া তুমি কিতা করতায়? ভালো ছিল না তো জ্বালা, তোমার সাথে প্রেম করিয়া অন্তর হইল কালা। ও দিদার ভাই, উঠো। ইনো বইয়া কিতা বেরবেরি করো? ভাই, গান গাইরাম, মনর দুঃখে গান গাইরাম। আসলে একলা আছলাম, ভালা আছলাম। কেনে বিয়া করলাম, মা বাপে কেনে বিয়া করাইলা। আইজ ঘরো ভালা লাগে না, বারা ভালা লাগে না, শান্তি নাই, শান্তি নাই, শান্তি নাই, শান্তি নাই। ই নয়া ভাবে আবার কিতা অইলো? নয়া ভাবে আর কিতা? ঘরো গিয়া অউ যে এক জন্ম দিছি হেলেনা, যে এক জন্ম দিছিল বেদনা, অউ বেদনায় নাই নি ভাই, এখন পর্যন্ত কান লাগানি বিষ রইছে। দিদার ভাই, আর কইও না। অউ যে হিদিন তুমি তাইন বেজাল কররায়, মতন গেছ থাকি আইয়া পথো পাইলিছলাম আমি হেলেনারে। পাইয়া হারলে একটু গরম অইছলাম আর কি, আর মানে শাসাইছলাম, কইছলাম ইতা করিও না। পারেনি আমার ঘরো গিয়া বেজালটা লাগাইতো। আমার বউরে উল্টা পাল্টা কিতা বুঝাই, এখনো আমার ঘরো শান্তি নাই বা। এমন অবস্থা অইছে, আমিও তো ঘরো থাকতাম পাররাম না, বারই আইছি। এরে তারেক, তোর ঘরো হেলেনায় মাইর লাগাইয়া দিলাইছে। আরে ভাই, শয়তানর কাম তো অইলো গিয়া শয়তানি। এ শয়তানি না করলে এ শান্তি পায় না। এরে আমার ঘরো লাগাই দিছে, তুমার ঘরো লাগাই দিছে, এক এক করে সারা গাঁও। এক সময় তাইর শয়তানি, শয়তানর বিস্তার বংশ লাভ করিলিবো। তাইরে অউ থাকতে ধরিয়া নাইনি, ফেদম দিয়া তাইর শয়তানি ছাড়ানি লাগবো। রাজি আছো? তা কও রে বা দিদার ভাই, আমি রাজি আছি নি? আমার বিশ্বাস করো, মাথাত রক্ত উঠি গেছে। এখন যদি আমি তাইরে রাস্তাত পাই, দুনিয়াই থাকি তুলিলাইমু। তুমি কিতা কও? করতে করতে করের কিতা? গাঁওত তো মাইর লাগাইছে লাগাইছে, আমার ঘর পর্যন্ত গেছেগি তাই। এবলা বুঝো, যে যে জ্বালা পায় নাইনি, হে বা জানে ই জ্বালার মাঝে জ্বলিয়া কতটুকু আঙ্গে ঝরা লাগে, আর কতটুকু বেআঙ্গে ঝরা লাগে। এরে রে ভাই, হুনো, দুনিয়াত তোরে তুলিও না। বাকি জীবন জেলো হস্তাইনি মরতাইনি ভাই, আমি জেল ডরাইতো, পুলিশ ডরাইতো, এর লাগি তো আর না তো আমি নিজেও পারি, পিছে দিকে বাড়ি মারি একটা দিয়া আবার ঠান্ডাই লিতাম। বিপরীত কুনু রাস্তা থাকলে হকটা পদক্ষেপ করো। কিতা কইলায়? বিপরীত রাস্তা? হবা দিদার ভাই, এখন বিপরীত রাস্তা কিতা তুকাইতাম কও চাইন বা? ই তো দেখো আমি ঘুরে যদি এখন আমরা না আটকাই, বাদে কিন্তু সীমা ছাড়িয়া যাইবোগি, আর কুন্তা পাইতায় নায়। এর লাগি অউ মুহূর্তে একটা পদক্ষেপ নেওয়ার বা কিতা করা যায়? হুনো, আমরারে বড় একটা বট গাছর তলে গিয়া ছায়া লইতে অইবো। এক ছায়া নাই, খনা ভাই মারা গেছইন। হাজে বাজা ভিডিও গেছলা তাইন টিকটক বানাইতা, নিচে পড়িয়া মারা গেলা, আল্লায় তানরে বেহেস্ত নসিব করউক। হায় রে হায়, ভিডিও কিন্তু রইছে, কিন্তু খনা ভাই নাই। এখন রইছইন আমরার বক্কর ভাই। বক্কর ভাইর গেছে গিয়া যুক্তি লইতে অইবো, যুক্তি লইতে অইবো, লইয়া চুক্তি করিয়া তানরে কিন্তু গিয়া আমরা একবার ঠান্ডা দিতে অইবো। একবার ঠান্ডা দিলেও তাইন ঠান্ডা অই যিবা, হেরে না শেষ। ওবা, আসলে অউ যে খনা মিয়া কইরায়, তান গেছে যাওয়া লাগলো না অনে। এর বাদে অউ যে বক্কর ভাই কইরায়, তানরেও তুকানি লাগলো না অনে। যদি আমরার কমরুদ্দিন চাচা বাঁচিয়া থাকতা। হায় রে হায়, আমরার চাচা রে বা, ও জান আমার কইলজা, আমার কইলজা রে বা। একমাত্র সিগারেটে তানরে গাতো নিল রে বা। এক সিগারেট খাইতে খাইতে। আল্লায় তানরে বেহেস্ত নসিব করউক। আসলে মানুষটা খুব ভালা খুব ভালা আছলা রে বা। কিন্তু অত সিগারেট খাইতা, ইয়া, টুটুর দেখছো নি কিলা? কিলা কালা চিকচিক অইছে ফুলিয়া। মরার সময় অলা সুন্দর চেহারা বার অইছে, কিন্তু টুট অখান কালা টিকির ছালি। ছালি অই গেছে। কিন্তু এখন, আচ্ছা যাই হোক, কিন্তু মানুষ নাই, দেখো, এই মানুষে ভালা কাম করছইন, ন্যায় কাম করছইন, উচিত কথা কইছইন, যার কারণে কিন্তু আজকে তাইন মরা বাদেও মাতরা। কিন্তু বক্কর ভাই গেছে, ওখানে যাওয়া লাগবো। বক্কর ভাই থেকে যুক্তিটা আমরা লই। এছাড়া কুনু উপায় নাই কুনু পথ নাই। কিন্তু হেলেনারে ধরতে অইবো আকুড়া দিয়া, প্লাস দিয়া, চাতা মারিয়া, যাতে তাই শয়তানি উসল অয়। এরা গেছে যাইতে অইবো, এরা গেছে না গেলে শান্তি পাইতাম নায়। ভাই, আসলে তাতে মহিলা তো, শরীলো আত দিয়া আনলে দেখ ভাই, এরা শান্তি আমি তো অখান বুঝাইরাম রে বাবা, এই যে মহিলা মানুষ তো, আমরা তো আত দিলে বেড়া কমরুদ্দিন চাচারে কইতাম না, বাড়িত গিয়া বাড়িয়া ফাটাইলো না। ওর লাগি তো কইছি। সিগারেট মুখো টিকু থাকলো। সিগারেট মুখো টিকু থাকলো। কিতা কথা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা বা? আপনার হায়াত লম্বা, আপনার গেছেউ যাওয়াত আছলাম আমি আর দিদার ভাই। আমার গেছে? আমার গেছে কেনে বা? মাতইন না কেনে? আপনে মুখ বন্ধ করি রাখলে অইবো নি? কিতার লাগি যাওয়াত আছলাম কও। চিন্তা কররাম, চিন্তা কররাম, আমার ভাইসাব গাঁওত থাকইন না গাঁওর বারা থাকইন, আমি তো তদন্ত করি গেছি। আপনে কুনু হাওয়া বাতাস কিচ্ছু পাইন না, কিচ্ছু মানষর চাল চরিত্র সম্পর্কে কিচ্ছু কানো আয় না আপনার? আপনার কিচ্ছু আইছে নি ইদানিং কুনু মানষর সম্পর্কে যে অকরা লাগায়, অকরা লাগায়, হেন্ডেদি লাগায়, হেন্ডেদি লাগায়? দিদার ভাই রে বা, ফেসাইও না রে বা, ডাইরেক্ট কই দেও না কেনে, আমরা তো অখন জ্বালার মাঝে আছি, কও রে বা ভাই। আল্লাহ রে বা, এই পাগল, আমি তো দুনিয়াত কত জিনিসও জানি, বউত জিনিসও দেখরাম ই গাঁওত ঘটের, কিন্তু তুমরা কুনটা কইতা চাইরায়, ইখান আমি বুঝমু কিলা? ভাইসাব, অউ যে আমরার হেলেনা ভাবি, অউ তান কথা কইরাম। হিদিন আমি আইরাম দিদার ভাইর বাড়ির রাস্তা বায়দি। আখতা দেখি দিদার ভাই আর তান বউয়ে ইতা বা ইতা লাঠি সোটা লইয়া বিরাট অবস্থা। লাগের আর কি একজন আরেকজনরে মানে খাইলিবা। অউ দৌড়িয়া গেছি। গিয়া দুইজনরে আলাদা করিয়া কইলাম, "কিতা অইছে?" অউ হেলেনা ভাবিয়ে মনো কয়, অউ যে আমরার গোলাপজান ভাবি, তানরে মনো কয় কিতা কইছইন তান বিরুদ্ধে। এখন তো তারা মানে ইতা মাথা ফাড়াফাড়ি আরম্ভ অই গেছে। সংসার টিকবো করি আশা কররাম না, আশা কইয়া আমি দুইজনরে দুই বায় দিয়া দিদার ভাইরে লইয়া বারই আইছি। উবারে রাখ। মানে অইলো গিয়া, অউ হেলেনায় কুনু একটা কারণবশত কুনতা লাগাইছে। জি, জি, জি। সংসারো একটা বেজাল অই গেছে। অয়, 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 অয়। অখান। আমার গেছে ইলা কথা দুই একটাও কানো আইছে। তুমার কান কইলায় না? ভাই, হুনউক্কা, আমি শেষ করিলাই। কইয়া তানরে আমি অনো থইয়া আমি আইছি। এর মাঝে পাইলিছি ভাবিরে রাস্তাত। আচ্ছা, আচ্ছা। অউ কইলাম, "ও ভাবি, তুমার কিতা খাইয়া দাইয়া কুনু কাম নাই? অউ যে অউ ঘরো, হউ ঘরো, অমুকরে হমুকরে পাইয়া, মানে যাতে বেজাতে বানাই সানাইয়া মাতো। ইতা তো মানষে খারাপ কইবো রে গো ভাবি। বালা অই যাও, ইতা করিও না, পারে না।" কইয়া গেছি। উল্টা পাল্টা তাইনও আমার লগে খুব রাগ দেখাইছে। বুঝছি। কারণ নি আমার ঘরো গিয়া ভাইসাব, আমার বউ, আমার নামে আমার বউরে এততা কইছো নাকি? এখন আমি তো ঘরো এক সেকেন্ডর লাগি শান্তি পাইরাম না। হাতির ভাঙ্গে একবারে সুবাসুল করিবা লাগছে। আমি এক জিনিস বুঝছি কিতা জানো? ও ভাইসাব। আমি যতবারও দেখি রাস্তাঘাটো বেটিরে ওই তো, ওই তো, ওই তো হেলেনা, ওই তো হেলেনা, ওই তো হেলেনা। ওই, ওই। ওই তো হেলেনা। ওই যাচ্ছে, তারেক, ও বেটিরে ডেকে আন। ডাক, ডাক দে। ও ভাবি, ভাবি, আমার খালা। কিতা রে? ও ভাই, আও আমার লগে। আমি কই দিতে? ওই তো বক্কর ভাই, ওই তো। ও ভাই, আও, ডাক, ডাক। আচ্ছা। আও ভাই, আও। তুমি আমার লাগবা। আমারে ছওয়া লাগতো না, আমি কইছি এইটা। কইলাম না ছইতে না। বাড়িত উঠি লইতে ভাই। আমার কত বালা। বাদ দেও, আচ্ছা, বুঝি দে। ওকে ভাই, ও না, ও না। এই, উবা, উবা, তুই মাতিস না। এই, কিতা ইতা হুনি, কিতা হুনি? গাঁওত তো তুই তো যে কারবার লাগাইছস, আমি তো যয়বারউ পাই তোরে অউ রাস্তাত, অউ বাড়িতেই বারইরে, হন থাকি বারইরে। আমি তো মনো করছি এমনেউ যাইরে, মানষর লগে সম্পর্ক রাখা বালা। কিন্তু এখন যেখান ঘটনা ঘটলো, তার ঘরো তুই মাইর লাগাইয়া রাখছস, তার ঘরো তুই মাইর লাগাইয়া রাখছস, কিতা লাগাইছস ইখান? তুই কিতা চাস? গাঁওত কিতা, তুই চাইরে নি অশান্তি সৃষ্টি করতে, হ্যাঁ? হ্যাঁ? ও হুনো চাইন বা, আমি আবার কিতা কইলাম? চুপ! আমার সামনে কুনু বেইমানি মাত মাতবে না। দুইওটা ফ্যামিলি তুই নষ্ট করি আনছত। আমারে তুই চিনস নি? হেই, আমি নু চাইলে তোরে গাঁও ছাড়া করিলিমু। টিক্কি মারি মারিলিমু, টিক্কি মারি মারিলিমু, খালি মুরব্বি দেখিয়া মাতলাম না। বক্কর ভাই, ভাই রে বা, একটা বার আপনে অনুমতি দেউক্কা, আমার আতর কাজ মিটাইলাই। আমি একটা সেকেন্ড ভাই ঘরো থাকতাম পাররাম না, আমার বউয়ে এমন হালত করে আমার লগে একমাত্র তান কারণে। একটা বার অনুমতি দেউক্কা। এই, এই, কুত্তা বুঝলে নিবে, তোর গিলু থামায় না নি? অউ যে দুইওগুই গুন্ডিরা, খালি যুদি একটু আঙ্গুলর ইশারা দেই, তোরে নু ভর্তা বানাইলিবা। অউ দেখরে নি? বক্কর ভাই, ভর্তা নি মানে আপনে কইরা ক্রিম ক্রিম করের, রগে ফটফটি করের, রক্ত টন টন করের। আপনে খালি হুকুম করুক্কা, দেখবানে ইগুর নানি একবারে রুমা তুকাইয়া পাইতা নায়, একবারে চুরমা চুর করি ফালাই। আচ্ছা, উবা, এখন বুঝ, বুঝ তুই। তুই কুনতা বুঝরে নি? না এবো হামাইছে না মাথাত? বালায় বালায় কইরাম। কও কইছি। কই দে। ও বা, তারারে সামলাও রে বা, আমি কইরাম না, আমি কইরাম না। বক্কর ভাই, ওরে না, আমি তো কুন্তাত না, আমারে যত কামালে গিয়েছে। কামালে? ওই, ওই। কামালে? কামালে? এই, কামালটা ধরিয়া লইয়াও। যাও। ওই তো, ওই তো। এই, এই, স্বামী, ওরে। আরে, বাবা, এই, বক্কর ভাই না। বক্কর ভাই না, রে বাবা। তুই আরে গাউরে, গাউরে, ওই যে আরে বেটিরে দিয়া, আরে বেটিরে দিয়া, তুই একটা গাউটারে নষ্ট করে। রুবা, খালা। সীমা, তুমি কেনে আর তুমি কামালরে পাইলে কই থাকি? আমি আইছি কারণ অইলো, তুমারে সকালে বেইজ্জত করি দেওয়ার পর থাকি আমি এক জারাও শান্তিত নাই। আমার মনো অশান্তি করে। তুমি কইলা নানি গুলাবজান ভাবির কথা, অউ আমি গুলাবজান ভাবির কাছে আইছি। আইয়া তান কাছে বিস্তারিত হুনিয়া আমি দেখলাম হেলেনা ভাবিয়ে যেতা করছইন, সবতাউ অউ কামালর কথায় করছইন। কামালে হিকাই দিছে আর হেলেনা ভাবিয়ে করছইন। অউ গিয়া আমি আইছি, বুঝছো নি? আমি তো কইলাম রে বা বক্কর ভাই, আমার কুনু দোষ নাই ইনো, সবতা কামালে আমারে হিকাইয়া দিছে। অউ আমি ইতা করছি রে বা। সোনা ভাই নু, আমারে আল্লার ওয়াস্তে মাফ করিলাও, তুমি তো এরকম করলে। এমন ভাবে কইলায় তুমি ভাজা মাছ উল্টাইয়া খাওয়া জানো না, তুমার কুনু আকল জ্ঞান কুন্তাউ নাই, তুমি ভাত খাও না গু খাও, কামালর কথায় কথায় হকলতা করো। আরে এই, অউ দেখ, তোর নাম আমি তো বিশ্বাসও করছি না তোর নাম যে সময় আইছে, এখন তো দেখরাম তালে মালে হকলতা একবারে মিল। আচ্ছা, ক চাইন, তুই কেনে ইখান করলে? তুই কেনে বে? তুই কেনে ইখান করলে? এই, বাবু, এই, মারিও না, মারিও না। এই, আমি বাদে বেড়াত লাগি দিব। এই, তুই ক চাইন, তুই কেনে করছস ইখান? বক্কর ভাই, কইরাম, কইরাম। আসলে ঘটনা অইছে বক্কর ভাই, অউ যে দেখো আপনার সামনে আমারে দিদার ভাইয়ে যে একটা বেইজ্জত করছে, অউ আমি সুযোগটা কামো লাগাইছি। কিতা সুযোগ কামো লাগাইছো? আমার ঘরো বেজার লাগাইয়া, আমার কিতা গো, গুলাবজান দেখছো নি গো, পাইছো নি গো? বক্কর ভাই, না মাততে পারলাম না, আমার বউয়েও বিশ্বাস করছে, আমারে বিশ্বাস করছে না, আমারে তাইর মন থাকি তুলিলিছে। এই দুইটা শয়তান। হুনউক্কা, ভুল বুঝাবুঝি অয় বা। এখন তো একজনে ভুল বুঝাইছে, ভাবিয়ে ভুল বুঝছে, আমিও তো আমার জামাইরে বেইজ্জত করছি, তুমি, তুমারও তো কুনু কাণ্ড জ্ঞান নাই। তুমি আমার কথা বিশ্বাস করো না। আচ্ছা রে বাবা, ভাবি মাফ চাই। লাগাওরা লাগাইয়া দিলাই তোমারে, লাগাইয়া দিলা, দিয়া বেড়া লাগাই দে। মাফ চাইলি রে আমার জামাইর কাছে, আমারে মাফ করি দিও। আচ্ছা, আচ্ছা, হুনো। আমারে মাফ করি দিও তুমি। যাও, ইটা তুই কিতা বে? ইটা দেখিয়াও কুন্তা কস না নি? মাফ চাস না? গাঁওর মানষর কাছে মাফ চাস না? চাস না কেনে বে, দুইজনে মাফ। দিদার ভাই, হ্যাঁ? তারেক ভাই, হেলেনা ভাবি, আসলে আমি যা করছি, অন্যায় করছি, তুমি তাইন হকলে মিলিয়া আমারে আল্লার রাস্তে মাফ করি দেও, কানে ধরছি, আর ইতা করতাম না। এক, দুই, তিন। প্রিয় দর্শক, দেখছইন নি আমার অবস্থা? আমার লাখান কেউ থাকলে সাবধান।